హాయ్ వ్యూవర్స్, నేను డాక్టర్ జ్యోతి, మెడికల్ డైరెక్టర్ FERTY9 ఫర్టిలిటీ ఆర్గనైజేషన్. ఈరోజు నేను మీ ముందు వెరీ గుడ్ న్యూస్తో వచ్చాను. 3 గ్రేట్ థింగ్స్ అనౌన్స్ చేయబోతున్నాను. ఫస్ట్, మీకు అందరికీ తెలుసు FERTY9 ఫర్టిలిటీ ఆర్గనైజేషన్లో సక్సెస్ రేట్ అనేది అండ్ సేఫ్టీ ఆఫ్ ఎంబ్రియోస్ అనేది చాలా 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 ఇంపార్టెన్స్ ఇస్తాం. సో ఏ అడ్వాన్స్ టెక్నాలజీ వరల్డ్ వైడ్గా ఉంటే అది ఫస్ట్ టైం ఏపీలో మన సిటీలో బెస్ట్ రిజల్ట్ రావడానికి మేము లాంచ్ చేస్తున్నాం. అది ఏంటి? XILTRIX అని ఒక అలార్మ్ అండ్ క్వాలిటీ కంట్రోల్ సిస్టమ్ ఎంబ్రియాలజీ ల్యాబ్లో. సో ఐవీఎఫ్ చేస్తున్నప్పుడు చాలామంది పిల్లలేక బాధపడే వాళ్ళు 2 థింగ్స్ మీద ఎక్కువ ఇంపార్టెన్స్ ఇస్తారు. ఒకటి ఏంటి అంటే సక్సెస్ రేట్, సెకండ్ ఏంటి అంటే బేబీ హెల్తీగా ఉండాలి, స్టోరేజ్ ఆఫ్ ఎంబ్రియోస్ ఫ్రీజ్ కూడా చేస్తాం కదా ల్యాబ్లో. సో ఈ 2 ఇంపార్టెంట్ పారామీటర్స్ని ఇంక్రీజ్ చేయటానికి అడ్వాన్స్డ్ ఐవీఎఫ్ ల్యాబ్ అనేది చాలా ఇంపార్టెంట్. సో మేము FERTY9 ఫర్టిలిటీ సెంటర్లో XILTRIX అనేది ఇది ఒక మంచి మానిటర్ సిస్టమ్ అన్నమాట. ఈ ఇంపార్టెన్స్ ఏంటి అంటే ల్యాబ్ అనేది ఒక గర్భాశయం లెక్క, లేడీది యూట్రస్ లెక్క, అంటే బేబీ పెరిగే స్థలం అన్నమాట. అది భూమి. ఆ భూమిలో ఆక్సిజన్, CO2, నైట్రస్ ఇవన్నీ కరెక్ట్గా మానిటర్ అవ్వాలి. 24/365 డేస్ ఇంటూ 7 డే అన్నీ మొత్తం ఆల్ ద టైమ్ మానిటర్ ఉండాలి. సో ఇది ఒక సిస్టమ్, హ్యూమన్ ఎర్రర్ ఉండదు, ఆటోమేటెడ్ సిస్టమ్. చిన్న ఫ్లక్చుయేషన్ ఎక్కడ కూడా జరిగితే ఏ సెంటర్లో 7 సెంటర్లో అలార్మ్ ఉంటుంది అనమాట. ఫస్ట్ కాల్ వెళ్తుంది, మళ్ళీ సెకండ్ కాల్ వెళ్తుంది, మళ్ళీ థర్డ్ కాల్ వెళ్తుంది అనమాట. సో ఒక్కొక్క సెకండ్ కూడా మానిటర్ చేస్తూ ఉంటాం మనం ఎంబ్రియోస్ని. సో ఇది లాంచ్ చేస్తున్నాము. అండ్ సెకండ్ ఇంపార్టెంట్, వరల్డ్ పాపులర్ ఎంబ్రియాలజిస్ట్ కంట్రీలో పాపులర్ అనమాట. సో ఫ్రమ్ స్పెయిన్ హ్యావియర్ అనే అంటే వెరీ వెరీ పాపులర్ ఎంబ్రియాలజిస్ట్ FERTY9తో అసోసియేట్ అవుతున్నారు. అండ్ మొత్తం ల్యాబ్ ఇన్ డెప్త్ అనాలిసిస్, SOP స్టాండర్డ్ ఆపరేటివ్ ప్రొసీజర్ అన్ని సెంటర్స్లో, అండ్ క్వాలిటీ అష్యూరెన్స్ సక్సెస్ రేట్ ఇంప్రూవ్ చేయటానికి మొత్తం ఐవీఎఫ్ సెంటర్ ఆఫ్ FERTY9లో హీస్ టేకింగ్ కేర్ అనమాట. సో హీ అలాంగ్ విత్ సినీ యాక్ట్రెస్ స్నేహ ఈ XILTRIX అనేది ఇనాగ్రేట్ చేస్తున్నాం అలాంగ్ విత్ మెనీ బేబీస్ ఆఫ్ FERTY9, మోర్ దెన్ 70 బేబీస్ ఆఫ్ FERTY9. ఈ ప్రోగ్రామ్ మేము ITC కాకతీయలో హోస్ట్ చేస్తున్నాము ఆన్ 9th of December. సో ఈ పరంగా ఈ హ్యాపీనెస్ సందర్భంగా FERTY9 కన్సల్టెంట్స్ అందరూ ఏదైనా సర్వీస్ చేయాలి కదా అని అనుకొని 4 టెస్ట్స్ ఫ్రీగా చేయటం ప్లాన్ చేస్తున్నాం. సో ఇన్ఫర్టైల్ కపుల్స్ ఎప్పుడు అనుకుంటారు, నాకు ఎందుకు ప్రెగ్నెన్సీ అవ్వట్లేదు, సో ఎలా తెలుసుకుంటాం? ఫస్ట్ లేడీస్ నా ఎగ్ క్వాలిటీ ఎలా ఉంది, నాకు ఎగ్స్ ఉందా లేదా అని తెలుసుకోవటానికి స్కాన్ ఫ్రీగా చేస్తున్నాం. ఎగ్ నంబర్ తెలుస్తుంది, ప్లస్ AMH టెస్ట్ అనేది వెరీ ఇంపార్టెంట్. సో AMH టెస్ట్ కూడా మనం ఫ్రీగా చేస్తున్నాం. సెకండ్, థర్డ్, స్పర్మ్ హస్బెండ్స్ పార్ట్నర్ కూడా ఏదైనా స్పర్మ్లో ప్రాబ్లం ఉందా అని చూసుకోవటానికి స్పర్మ్ అనాలిసిస్ కూడా ఫ్రీగా చేస్తున్నాం. అండ్ ఫస్ట్ కన్సల్టేషన్ ఫ్రీ. సో పిల్లలకి బాధపడే వాళ్ళు వరి అవ్వకండి. ప్రాబ్లం ఏంటి, నాకు ప్రెగ్నెన్సీ ఛాన్సెస్ ఎంత ఉంది, ఎంత టైం వెయిట్ చేయాలి, ఇవన్నీ తెలుసుకోవటానికి మీరు అన్ని సెంటర్స్ ఆఫ్ FERTY9 ఫ్రమ్ సికంద్రాబాద్, కూకట్పల్లి, LB నగర్ బ్రాంచ్, విజయవాడ, వరంగల్, కరీంనగర్ అండ్ వైజాగ్ అన్ని బ్రాంచెస్లో ఈ టెస్ట్ అన్ని ఫ్రీగా చేస్తాము. 10th of December నుంచి 31st ఈ ఇయర్ ఎండింగ్ వరకు ఉంటుంది. వచ్చి పిల్లలేక బాధపడే వాళ్ళు హై సక్సెస్తో, సేఫ్టీతో, ఒక బండల్ ఆఫ్ జాయ్ బేబీతో వెళ్ళాలనే మేము ఆశిస్తున్నాం. థ్యాంక్ యూ.